ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާނުގެ މައްސަރު، ކީރިތި ޤުރުއާން ކިޔަވާ ދިރާސާ ކުރުމުގެ މައްސަރު. ކީރިތި ޤުރުއާނަކީ އިލާހީ ޤާނޫނު. ކީރިތި ޤުރުއާނަކީ އިންސާނާ ދިރިއުޅެންވީ ގޮތުގެ އިލާހީ ޤާނޫނު ވެސްމެ. އާދެ، ކީރިތި ޤުރުއާން ކިޔެވުމަށްޓަކާ މި މައްސަރުގަ ޚާއްޞަކޮށް ގިނަ ވަގުތުތައް ހޭދަކުރެވޭތޯ މަސައްކަތް ކުރަންޖެހޭ. ޢިލްމުވެރިން ކީރިތި ޤުރުއާން ޚަތިމް ކުރުމަށް މުއްދަތުތަކެއް ކަނޑައަޅުއްވާފައިވޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީރިތި ޤުރުއާން ޚަތިމް ކުރުމުގެ މުއްދަތާ ގުޅޭ ގޮތުން ސުވާލު ދެންނެވުނު ހިނދު، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ތިޔަބައިމީހުން ކީރިތި ޤުރުއާން ޚަތިމް ކުރާށޭ 40 ދުވަސް ތެރޭގަ، ތިޔަބައިމީހުން ކީރިތި ޤުރުއާން ޚަތިމް ކުރާށޭ އެއްމަސް ތެރޭގަ. އަދި ކުޅަދާނަ ވެގެން ވާ ނަމަ، ތިޔަބައިމީހުން ކީރިތި ޤުރުއާން ޚަތިމް ކުރާށޭ 7 ދުވަސް ތެރޭގަ. 7 ދުވަހަށްވުރެ އަވަހަށް ކީރިތި ޤުރުއާން ޚަތިމް ނުކުރާށޭ. އެހެންވީމަ، މި މައްސަރުގަ އަޅުމެން ކީރިތި ޤުރުއާން ކިޔެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ، އެއަށް ވަގުތު ހުސް ކުރަންޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.